নমস্কার, গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি হাব্বিরে সম্ভাষা জানাউরি। গিরিগিথানি, নিয়ামপারা ইম্পর্টেন্ট খবরখানি দেনার কা আইলুতা, লগে থাইবাং, হাব্বিরে খবরখানি দেনাত আইতো আর কি। ইম্পর্টেন্ট খবরহানি ইলতাই, দুর্লভছড়াত 7-এ-সাইড ক্রিকেট প্রতিযোগিতাহান অনা যারগা 1 জানুয়ারিত্ত পুরি পশ্চিম কৃষ্ণনগর গাঙ উহানর যেগো ফিল্ড আছে, ঔ ফিল্ডগত 11 ব্রাদার্স কমিটিহানে এ খেলাহান আয়োজন করেছি। এহান 7-এ-সাইড ক্রিকেট টুর্নামেন্টহান ফার্স্ট প্রাইজ 10,000 টাকা, রানার আপ 4,000 টাকা, এর পিছেদে এন্ট্রি ফিস 1,200 টাকা লাগতই আর কি। যদি যোগাযোগ করানি মনেইলে খেলানির কা বুলিয়া কল করিক 9531496540 এ নাম্বারগত, বারো 7002836707, বারো 8011568188, এ তিনই নাম্বারে ফোন করানির কা বুলিয়া হেইচা জানাইলা ঔ টিমে। জিরিলামে বিষ্ণুপুরিয়ার মানু গিয়া ঔপেইত মিটিং করতারাগা বুলিয়া, ঔপেইর যেতা গাবুরা পেই ইমাইন্দল বুজন পুরি জেলেই হাবি নুকুলিয়া আন্দোলন করানি থেঙুইলা বাকা। মাইকিং করানি থেঙুইলা, ঔপেই পুরিয়ার কোনো ধরনর মিটিং তানু করানি নাত্তাই বুলিয়া। নিখিল বিষ্ণুপ্রিয়া মণিপুরী ইউথ এসোসিয়েশনগই বিশেষ দায়িত্বহান পালন করিয়া, গাঙগরর ইমাইন্দল বুজন গিরিগিথানিরে হাব্বিরে পুল করিয়া এবাকা হুঁশিয়ারি দিতারা যে ঔপেই কোনো ধরনর বিষ্ণুপুরিয়ার মিটিং করানি না অইতই বুলিয়া তানু হান মাতলা। বিষ্ণুপুরিয়া এবাকা বিভিন্ন এলাকাত এসাদে তানু মিটিং করিয়া বিষ্ণুপ্রিয়া মণিপুরীর নাংহান তলেদে নিতারাগা বুলিয়া তানু এসাদে মাতলা। গিরিগিথানি, বেয়াপার পাঙ্কাল বুলিয়া আমার ইমাইন্দলর গ্রুপ আহান আছি। সারা নর্থ ইস্টগত আছিতা আর কি। যেতার মেম্বার ত্রিপুরা রাজ্যতও আছি, আসামেও আছি এবং ওয়েস্ট বেঙ্গলও আছি। বিভিন্ন লইয়া যেতা আমার মানু, আমার ইমাইন্দল যেতা আছি, যেতা গরে আছি, তানু তিলইয়া, হাবিয়ে তিলইয়া বেয়াপার পাঙ্কাল বুলিয়া গ্রুপ আহান করেছি। এ বেয়াপার পাঙ্কাল এহানে বিভিন্ন কাম করিয়া যিতারাগা। আজি হিঙ্গারির এলপি স্কুলে মেনস্ট্রুয়াল হাইজিনর প্রোগ্রাম আহান তানু করলা। ঔপেই নিয়ামপারা নিঙল ইমাইন্দলরে পুল করিয়া মেনস্ট্রুয়াল হাইজিন এহান কিসাদে কিতা নার উহান বাগিলা, লগে স্যানিটারি প্যাডও তানু ঔপেই ডিস্ট্রিবিউশন করলা। আজি এহান আমি করলাংতা মেনস্ট্রুয়েশনর গজে অ্যাওয়ারনেস হান, যেহান আমি আমার মানু সমাজে মোস্টলি ট্যাবু অইয়া আছে, জেলেই শৌয়ে মুঙহানাত আইয়া এহানর গজে টটরানি উহান লাজ পেইতারা, অ্যাওয়ারনেস এহান কম। উহানাত্ত আমি নিকালানির আমার উহান হুকাং স্টেপ আহান। ফার্দার আমি এহানর গজে আরাকৌ, মানে গাঙে গাঙে গিয়া, ইন্টেরিয়র গিয়া আমি আরাকৌ এহানর গজে অ্যাওয়ারনেস হান আমি করানি মনে আছে। মোর নাং সুকন্যা সিনহা। আজি কিতা করলাই যাবে? আজি আমি হাবি menstrual hygiene awareness Ahan করলাংতা, যেহান আমি আমার মানুর মাসিক মাতিয়ার, যেহান আমি টটরানি ইউজুয়ালি নাও মনিয়ার মানুর ভিড়ে আয়া। কারণ হাবিয়ে এহান গম নেই মাতিয়া, যেবাকা জিনিস এহানর লয় টটরানি নাও মনিতারা। গম নেই কুম্বাকা অর যেবাকা জিনিস এহানর সম্বন্ধে আমি ডেপথ নলেজ নাও নেয়ারগা। আর এহান জেনারেল নলেজহান হাব্বি নিজর গারির সম্বন্ধে হারপানি লাগের, স্পেশালি জেলা ও নিজর গারির সম্বন্ধে উহান হারপানি লাগের, উহান থকহান। উহানক আমি ট্রাই করলাং এটলিস্ট, কারণ এহান আছেগো অলরেডি, স্কুলিং আছে এহান, ক্লাস 9, 10-এ পেয়ার বায়োলজি, কিন্তু এহান নাও বাগাইতারা। আচ্ছা। উহানকা মি মনাছিলু যে এহান ইনিশিয়েট করিক মাতে ঔপেই দিদিগাছি হাব্বিয়ে, মনে লাগে হাব্বিয়ে একসাথে করিয়া এহান বেয়াপার পাঙ্কালর থ্রুত্ত women empowerment, as a women empowerment, আমি মেনস্ট্রুয়াল হাইজিনর গজে এহান ফার্স্ট প্রোগ্রাম মানে পে করলাং। এবার যদি আমি আরকো সাপোর্ট পেয়ার, তে আমি আরকো জাগাত গিয়া করানি মনাছি। আমি যেবা এ জিনিস এহানরে আমি শক্তি মাতিয়ার, মাং মাতিয়ার, কিন্তু এ জিনিস এহান যে পিওরেস্ট জিনিস আহান নেই, যে আমি মনে করুরি, যেহানক আমার লাইফ আছে, উহানর সম্বন্ধে হারপিক, নিজর গারিগর সম্বন্ধে হারপিক, আর যেবা এ জিনিস এহান যেবাকা আমি হারপিতাঙাই, আগর লগে আগ কমিউনিকেট করিয়া, যতিহান জেলাগই হারপানি লাগের, অতিহান মুনিও হারপানি লাগের, উভাবে আমি চলিক, সো that ডিফারেন্সহান কমাইব। বেয়াপার পাঙ্কালে বহুত অ্যাক্টিভিটি করলাং, লাইক লকডাউনও ফুড ডিস্ট্রিবিউশন আছিল, ফুড ড্রাইভ, বারো হেলথ ক্যাম্প আহানও আছিল, বারো মনিত, বারো কৈলাসহরও মিট আহান আছিল, আর গুয়াহাটিতও। গুয়াহাটিত orphanage, kids orphanage আগর মাঝে ডোনেট করলাংগা, তানু খানারতা, পিনারতা, বারো ফুতি, ফালি যত আছে, গরাত্ত আমি হাবিয়ে ডোনেট করলাংগা। And cancer patient আগরও আমি ডোনেট করলাং। আমারতা গুয়াহাটি স্প্রিং ফেস্টিভ্যাল না, পল্লাকার যেহান আমি মিট করেছিলাং, উহানর মাঝে ক্যান্সার পেশেন্ট দুগোরে আমি ডোনেট করেছিলাং। অ্যান্ড ফ্লাডর সময় ব্যাঙ্গালোর স্টুডেন্ট আরো হেল্প করেছিলাং। ব্যাঙ্গালোরে। চলতে থাইতই আমারতা। Okay, thank you, thank you. Khan জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা, বারো প্লেটিনামর যত প্রকার অলংকার আছে, উতা হাব্বি এপেই পানা য়াকরের। বিআইএস 916 হলমার্কযুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, উতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি ইয়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি ইয়াকরের। বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে উতা হাব্বি দেনা ইয়াকরের। স্টোনলো এপেই হংকরানি ইয়াকরের। আজিয়ারকাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। গিরিগিথানি, বিষ্ণুপ্রিয়া মণিপুরী মহাসভার পক্ষত্ত পুরি আমার যে চিফ মিনিস্টার সর্বানন্দ সোনোয়াল গিরকরে সেন্ট্রাল ওবিসিত নাং কাকরে দেনারকা বুলিয়া মেমোরেন্ডাম দেনা অইল। বিগত কয়েকদিন ধরিয়া ধর্ণা চলের, আন্দোলন চলের, গুয়াহাটিত উপেই ধর্ণা দেনা অইল। পিছেদে সেন্ট্রাল কমিটি যেহান আছে বিষ্ণুপ্রিয়া মণিপুরী মহাসভার, তানু হাবি তিলয়া কমিটির মানু গিয়া সিএমগর লগে দেখা করলাগা। উপেই তানু বিভিন্ন দাবির লগে মেইন দাবিহান অইলতাই সেন্ট্রাল ওবিসিত নাং কাকরানি। এ নাং কাকরানিরকা বুলিয়া হেইচা জানাইলা। গিরকে, আমার যে চিফ মিনিস্টার গিরকে মাতলো, অতি সত্বরই এ বিষয়ে আমি চিন্তা করতাঙাই। না অইতা। তার পিছেদে এহানর লগে লগে অটোনোমাস কাউন্সিল দাবি কমিটি, যে ডিমান্ড কমিটি যেহান আছে, তানুও বিভিন্ন সময়, অনেক দিন ধরিয়া আন্দোলন করিয়া আইতারা অটোনোমাস কাউন্সিল আগো বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়রকা দেনাকা বুলিয়া। এহানরকা হিমন্ত বিশ্ব শর্মা গিরকর লগেও দেখা করলা এবং বিভিন্ন বিজেপির যেতা নেতা আছি, মন্ত্রী মিনিস্টার আছি, তানু হাবির লগেও দেখা করলা। তার লগেও সিএমগো যেগো আছে, সর্বানন্দ সোনোয়াল গিরকর লগেও দেখা করলাগা। গিরকেও বারো এ কমিটিহানরে মাতলো যে মি এহান পদক্ষেপহান ফেব্রুয়ারিত নেনার আমি কথা টটরতাঙাই, আশ্বাস দিল আর কি। সেন্ট্রাল ওবিসিত কাকরানি বা বারো যে ডিমান্ড, সরি, অটোনোমাস কাউন্সিলগো যেগো, এ দ্বিগিরকা বুলিয়া সিএমগই আশ্বাস দিল। কুংহান অইতই কি জানে, আকহান, দ্বৈ কমিটিরে মি আকহানে হেইচা করুরি, আগর আগই এন্ট্রি করিয়া যাহাতে ডিমান্ড না দানি। কারণহান ইলতাই, আমি আলাদা আছিহান তানু হার নাপাকা। এক অইয়া আমি দিয়ারগা। এহান ভিতরে আমি যদিও আলাদা অইয়ার, বাহিরে কিন্তু আলাদা অহান না দেহুয়ানি থক বুলিয়া আমি মনে করুরি। এসাদে বাহিরে আলাদা আছি বুলিয়া পেপারও দেনা অহান থক নেই। উহান অইলে কিন্তু বাহিরর মানু তাই লাভ উঠাবেলতাই আর কি। হান মোর হেইচাহান, গিরিগিথানি কিহান মাতরাই কমেন্টে নিশ্চয়ই বাগিবাং, গিরিগিথানি। গিরিগিথানি, বিএমডিসির চেয়ারম্যান যেগো পদহানাত রামবাবু সিনহা হিঙ্গারিত্ত গিরকর পইলা নাংহান আহিল, চেয়ারম্যানগো অইল বুলিয়া, গিরকরে নিয়ামপারা সংবর্ধনা কিতা দেনা অইল। পিছেদে কিন্তু হঠাৎ আরাক নোটিফিকেশন আহান আয়া, গিরকর নাং উহান কাপিয়া রীতা সিনহা গিথানকরে বারো নাং উহান চেঞ্জ করিয়া দেনা অইল। এহানাত কিন্তু নিয়ামপারা মানু দুঃখ প্রকাশও করলা। গিরক উগর নাংহান কিয়া কাপে দেনা আছে, কিতা আছে, উহান এবাকাও কোনো ইয়ো নাছে বুলিয়া বাগানি অইল হানতে। তার পিছেদে ভাইস চেয়ারম্যান যে পদহানাত আছে আর কি, ঔ ভাইস চেয়ারম্যান পদ উহানর এগেইনস্টে নিয়ামপারা মানুয়ে টটরানি করলা, স্পেশালি নারিকল সিনহা গিরকে বারে বারে তা ফেসবুকর মাধ্যমে লাইভ আয়া বারে বারে তাহান হেইচা করের, গভর্নমেন্টরাং হেইচা করের যে ঔ পদবিহানাত ক্যান্সেল করে দেনারকা বুলিয়া গিরকে উহানরকা বুলিয়া তা পাথারকান্দিত ধর্ণাহানও দিল, ধর্ণা Wuhan, hunger strike Ahan তা করানিত বহেছিল, 2-3 দিন অইল হয়তো উহান করেছিল hunger strike Wuhan. তার পিছেদে বারে বারে তা হেইচা করের, সরকাররে হেইচা করের, মেমোরেন্ডাম গিরকে সাবমিট করেছে সরকাররাং বুলিয়া তা বাগিল যে পদবিহানাত যেতা বা যেতা কমিটিহানাত যেতা মানু আছি, উহান যাহাতে সমাজর হবা হবা মানুরে, জ্ঞানমূর্ণ মানুরে দেনা অক বুলিয়া তা উহান রিকোয়েস্ট করলো। গিরিগিথানি, গিরিগিথানি গাহির মতামত কিহান উহান কমেন্টে নিশ্চয়ই বাগেইবাং গিরিগিথানি। গিরিগিথানি, আহের 1 জানুয়ারিত্ত পুরি স্কুল খুলতই, স্কুলর নিয়ামপারা নীতি নিয়ম দিল, 5 মানে 5 বছরর তলর যেতা শৌ হুকাং যেমন নার্সারি স্টুডেন্ট কিতা স্টুডেন্ট উতার যেতা স্কুল উতা বন্ধ থাইতই বুলিয়া আসাম সরকারে উহান নির্দেশ দিল আর কি। আসাম সরকারে নির্দেশ দিল যে এসাদে হুকাং ক্লাস এতাই তানু স্কুলে যানা নুয়ারতাই, স্কুল খোলানি না অইতই। এর পিছেদে ক্লাস 1 টু 5 যেতা আছে, প্রথম মানেত্ত পঞ্চম পেয়া, ক্লাস 1-এত্ত 5 পেয়া যেতা স্টুডেন্ট, তানু গিয়া পারতারাগা, তানুরকা 3 দিন 3 দিন, সোম বুধ শুক্র আকদিন, মঙ্গল বৃহস্পতি শনি আকদিন, মানে 3 দিন 3 দিন স্টুডেন্ট এতারে আলাদা আলাদা করে ডেট দেনা অইল। এতা তানু যিতাইগা 9টাত্ত 1:45-র ভিতরে টাইমহান থাইল, বারো গার্জিয়ান পারমিশন নাইলে কিন্তু শৌ এতা যানা না অইতই বুলিয়া বাগানি অইল, আসামর শিক্ষামন্ত্রী গিরকে উহান তা বাগিল। লগে বাকি যেতা ক্লাস উতা রেগুলার আগেকার ডেকি চলতই, কিন্তু উতার মা কোভিড প্রোটোকল হাব্বিয়ে মানানি লাগতই বুলিয়া বাগানি অইল। হানতে আমার যেতা গিরিগিথানি গাহি যদি শৌরে দিয়া পেঠানি মনিলে আগেত্ত বিচার বিবেচনা করিয়া স্কুলে দিয়া পেঠাইবাং। গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ বারো শঙ্করে আপডেটহানি লয়া আইতৌ, আপডেটহান হাব্বিরে শেয়ার করানি হেইচা থাইল। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।